王公，请啊，请。 请，请，请。祝翁请， 请， 请啊！ 来来来来来，请， 啊，请，请。 啊，你可要多喝几杯啊！ 不会客气，不会客气啊！ 来来来来来来来，请， 请。 王公，可以向主人告辞了。 哎哎，想是祝翁好客，不当匆匆退却。哎， 此物诚意，岂是好客？ 哦，真是老夫并无诚意呀。 司马慕名而来，仅为操琴一曲，奈何不如春儿？ 哎，老夫我听得明白。 啊，请讲，此曲何名？ 祝翁问我，我也不知道啊，啊。 王公，司马先生。 可笑司马相如，傲人以为手无之意。 哦， 舅父问你，可愿拆弹一件，赠物于他？ 好吧。 请。 爹爹，文君拜见爹爹。 儿啊，见过县太爷。 拜见王叔父。 哦吼，文君小姐，相会听琴而来。 是啊，难得司马先生光临，特令雅奏，一饱耳福。 幸会文君小姐。 儿啊，当与为父弹得琴曲何名？ 爹爹，据文君所见，当年俞伯牙学琴于方子春，方氏不教，与他独语海滨，海水奔腾，穷鸟悲鸣，伯牙久闻而叹哟。先生疑我是琴也，乃还琴作曲，此曲名叫《水仙唱》。 对呀，对呀。啊，这司马多有得罪了。 好女儿，好女儿，斟酒，斟酒。 我本是应酬豪门新妇奴，悔不该忘年知音到临穷。意外忽闻花间语，惊心儿问酒来。司马先生。 文君小姐。众好客，小姐之意，司马衷心折服，愿为长者敬酒，只有一事相求。 什么事？ 愿闻小姐雅奏一曲。 哦，你要试他一试？ 不敢。 好吧，文君，弹上一曲，叫他心服口服。 文君乐愿求教于司马先生。 多谢文君小姐。众王公，请啊。 请。了，天也晚了，好走了。 哎，未向主人告别，如何便走啊？ 员工说，做大被子出去了。 哎呀，妙啊！去请文君小姐告别。 哎呀，相公，36座楼台，你叫我到哪里去请文君小姐呀？ 耶。金碧楼台36，不知何处是相会，仙子是个落川水，怎奈得安然离去不再来。 多嫂，快来！ 小姐留情情意美，好叫我一曲琴心托两妹。 相公，人家可是哭小姐，你能配吗？ 奴才，难道我配不得？ 嘿，相公外表翩翩公子，家里穷得精光。 哎，司马老爷有的是无辈之财，你敢瞧不起我？ 哦，不不不，相公，你身边只有我了，忠心侍候你，定有出头之日。 我的好多嫂。啊，我明白了。 明白什么？ 想娶个有钱的老婆，助你成功，对不对？ 怎敢以小人之心度君子之腹？ 那有什么不好嘛？ 你， 小姐，随我来。君小姐。 啊，原来是司马先生，怎么，你还在这里？ 相思就在这里，未向小姐告别，不敢贸然而去，在此见情而行。 啊，我的琴，先生以为如何？ 此乃渡江古董所造，其声连绵清越，实为绿衣宝琴。 小姐，他说的真对。啊，司马先生。 多谢大姐关照。小姐，如此良宵，请听相思琴曲消愁。 有劳先生了。请先生品茶。 多谢绿烟大姐。 这茶很苦，难为你自讨苦吃。 这茶甜津津，好喝得很呐。 不老实。小姐，先生酒也醒了，琴也弹了，茶也喝了，怎么办？好送客了。 啊，如此，绿烟代我送客。 先生，请啊。 慢，多谢。小姐，世代相视心中，知趣之福，谨赠小姐留念。 先生佳作，理当拜读。 相思，隔世恋。 恕不远送。子清，你看文君才如何？ 舅母大人，表姐满腹文才，可称女中之魁。 子清呐。 舅母大人，只怕子清不配。 哎，哎，你性格稳重，善于理财，怎是不配呀？ 舅母大人，子清才疏学浅，表姐当以读书才子为偶。 哎，不要说了。当初我把文君错配那短命读书之人，悔之莫及。 这是舅母亲口许配我的事，以救表妹。 那是寄儿戏言。 舅母大人。 请姐姐稍安。你听，他回来了，姐姐的话我对他说了，陈年在房外等着，没有姐姐吩咐，不敢擅进。啊，你们下去吧，叫他进来。姐姐，丽君。 子清请文君表姐早安。 子清，你与丽君同庚，从小青梅竹马，长大后又两心相印，你们日比之盟，瞒不了我。你怎会无信？ 不不不，小弟不敢违心，只怕舅母她。 那，你敢不敢做我文君入赘之婿啊？ 万万不敢。身。万一他固执不依，子清，你带我妹妹远走高飞，我自找劝爹爹回心转意，再接你们回来。 不不，子清万万不敢。 弟弟，小妹也不敢。哎呀，怕什么？ 还望姐姐另想计策，救救我们吧。 姐姐。哎呀，都是胆小鬼。起来，起来。 大小姐，老爷来了。 啊，送他们回避。弟弟。 我们好文章把你困出神了。吾欲西城房事空。 不是房事空，要读无事空。 是哪里人？ 弟弟，吾与先生无事空，意思是并无其人，是才子许三想象之赋，故名子虚赋。 是哪个才子所作？ 司马相如。 吾与先生说鬼话，原来是他。 弟弟，他可算得当今第一才子。 才子？才子嘛，几个钱一斤啊？为父让他来为你弹琴，消愁解闷而已。哎，这可是他送给你的诗？ 哎，女儿拜读，十分倾慕。 哎呀，不值得。待为父遣人送去8两银子，他定然心满意足，早回成都。 弟弟。 儿啊，为父有一事要与你商量商量。 啊，弟弟，你要与我商量什么？ 你看子清相貌如何啊？ 表弟五官清秀。 品行如何？ 表弟成熟温柔。 才能如何呢？ 表弟精通理财，稳操胜券，大可助弟弟一臂之力。 如此说来，子清可值得为父的乘龙快婿呢？ 对呀，弟弟，子清是该做你的乘龙快婿。 儿啊，你我所见相同，为父要办喜事了。 哎呀，对对对，弟弟是该为子清拟亲，操办喜事了。 啊？哎，我说的不是拟亲，是你呀。 啊？我？敢问弟弟，经商致富，何事为重？ 经商致富，信用为重啊。 哎呀，弟弟，你把义军亲口许配给子清，怎么就不讲信用了呢？ 非是为父言而无信，文君，可知为父深爱于你呀？ 弟弟，他妹所爱，女儿不为。 哎呀呀呀呀呀，我的儿，你也该想想你自己的终身大事啊。 弟弟，孩儿想过，儿的终身大事嘛，只怕就在这里。 啊？吾与先生无事空，是了你的大妹了？ 弟弟，你可依我吗？ 不了。 弟弟。文君，你，你， 爹爹，你就也容女儿吧，啊。 为父， 爹爹。 决不依你。 啊。 哼！你道为父没有对她仔细观察，倒是你没有知人之明。哼！死心傲骨，华而不实，朝秦暮楚，将以死去。普天下读书人大多有这种劣根性，司马相如就是这种人。告诉你，宜君如此之女，依从为父，让子卿与你成婚。 爹爹。 你要继承家产，不得违拗父命。我决定了，由不得你了。 不，不。小姐，小姐，老爷气呼呼地出去了，你们吵架了？ 不要多问了。 啊，小姐，那司马先生身边的童儿杜尚，上门来鬼鬼祟祟找我，还借我100两银子，要我把司马先生的信交给你。信在哪里？哎呀，小姐，那司马先生穷得连回家的盘缠都没有，我把100两银子还给杜尚了，这封信嘛，还是把它烧掉吧。哎，小姐，看了可不要上当呢。好好好，我走开。人多。陆晏，快来！ 小姐，什么事？ 与我磨墨，我要叫爹爹留书。 啊？小姐，难道你当真要出走？ 我要你与我一起走。 走便走。哎呀，小姐，可是司马先生穷得很呢。 快磨墨。 对，穷怕什么？只要人好，老爷寄去1万两银子，孤女身上拔根毛嘛。分糟。小姐她心平气和不会傲，与司马相亲是亲，与是交。我比皇帝不及太监急，可惜我无面之才不会上。喂，请姑爷出堂。 凤喜，凤喜从王起哦。哎呀呀呀，老爷，何事吵成哑心？ 看见吗？米箩空了。 哎，人穷志不穷，何愁米箩空？ 啊？我叫你一声司马大先生，你倒好啊！ 哼。见你送信是我错，骗我小姐到成都，啥叫千金爱寄我，我跟你拼死拼活见阎罗。 好了好了，我的六爷大姐，柴米油盐茶酱醋，要问菩萨莫问我，吉人自有天相助，得来全不费功夫。 哼，说得轻巧，好，我等着。相公哦。 哎呀，六爷，你看，你看，这不是全都有了吗？ 嘿，怪奇，多少你两手空空出去，怎么全都有了？ 嘿，天机不可泄露，快，烧菜做饭去。 哎，哎，多少，多少，哎，多少。 真是新婚燕尔短啊。轿子传来12天，早晚间足不出马到门前，纵然妇女翻了脸，少不得和尚一份好妆奁。解方丈是我娶得富家女，命途上所见十分不不见。我这里胸有成竹无烦恼。人生路，落在花开并蒂莲。 官人。 娘子。 六爷唤你所为何事？ 没有什么。我的好好，正要与娘子商议，和尚送酒来。 来了，来了。 娘子请。 夫人、相公，请慎多误了美酒。 咦，昨日无酒，怎么今日又有了？ 哪有开店不卖酒？做大才子的女婿要什么有什么。 说话不要俗气，娘子请。 官人请。 娘子，请娘子放心，同窗好友杨德义，为当今武帝宠臣，想子若去长安，好友自当迎接。到那时，献子富裕御前，鄂王恩于朝廷，臣安当定国之策，立惊天伟地之志。愿与贤妻，富贵公子，白头偕老。 官人高才，壮志必成。 就是此去长安，尚需筹资3000两银子。 哎呀，官人，你哪来的3000两银子啊？ 靠你。 我？靠得住吗？ 哎呀，娘子，银子送上门来了，和尚，快去看来。娘子。 咦，官人，你怎么知道送银子来了？ 哎呀，娘子，想必是皇家园林，劝得义父心灰意转，给你女儿多送一份妆奁，岂不妙哉？ 哦，哎呀，相公，祝府来人了。 啊，还不快请他们进来。 哎呀，相公，祝府门客冷冰冰的，好大的架子啊！他说，祝不进司马之门。哎，叫小姐出去回话。 我偏要去会他们。 啊，官人，你留下，落雁随我来。 哎，娘子，哎，娘子。 相公，相公，我有意私托了一句，假装后日送到。 他怎么说？ 他说，不要做梦了，可恨司马相如这个无头浪子，害人不浅的畜生。 哎呦，大胆！ 人家这么说的，又不是我骂你。 快说下去。 哎，害得父女一刀两断，什么嫁妆，一个小钱也不给。相公，完了。 临睡觉来，心凉透，好梦惊醒满面愁。泰山之高绝无有，父女情义一担斗，一见必是英雄汉，不去长安志难酬，做大才子太辣手，无可奈何。去交愁。 啊，相公，这酒不能喝。 这是我与你无关，拿来。 相公，这酒要还人家的。相公。 欠了米钱失了酒，才子的女婿不吹牛。啥事颠坐来比上，眼看你坍台出丑苦哀求。好友无子不进居，曾将方子哎呀，好主意！老岳父啊，娘子，你怎么了？ 没有什么。 难道是岳父逼你回去不成？ 对，小姐回去，父女相认，恢复旧情。小姐在此分文不见，一刀两断。你说怎么办？ 文君，好小姐呀！千不是，万不是，都是我相氏的不是啊！事到如今，我既不忍你在此受苦，又不忍任你回去分手，真叫人痛，痛，痛人心啊！ 官人，你不要哭，不要哭。 你们父女结亲，都是我害了你呀。 小姐已经伤心透了，你还要刺激她，不许哭。官人啊。 好一个嫁鸡随鸡，嫁鸡随狗。 笑笑，很明的。 老岳父娶我相氏无所有，我这里有心的家属上去，谢文君临穷开店去买酒，娘子啊，这是一条妙计谋。 娘子去是不去？ 好吧。谁？哎呀，老爷，好为灵柩去了。哎，你知道是谁出的妙计？ 谁？ 喏，区区是我。 啊，原来是你出的诡计。 哎，老爷，老爷，哎， 道长，道长，道长。 是啊，冤枉便是祝府楼台。 啊，酒到三分醉，断开十里香，两位客官，请进上座。 父亲，请啊， 请， 请。 原来是袁太爷再次光临小店。啊，请问这位贵客是？ 哦，你不认识他，他是祝大才子的新女婿宽财童。 哎，王公取笑了。 他贵人失敬了。 王公，他的相貌倒像那位司马相如。 不，是司马相如像他喽，啊喽，啊。 名相似，实不相识，如此而已。哦，请两位客官稍待，当家的送酒来。 来了。啊，两位客官，请用成都无量美酒。 哎。哎呀呀呀，你不是文君姐姐吗？ 怎么，你看我不像吗？ 哎呀，姐姐，你回来怎不告诉小弟一声？ 告诉你，也不关为年名而回呀。 哎呀，姐姐，你堂堂富甲天下祝府的千金小姐，落得当路卖酒在灵柩故乡，若叫岳父得知，岂不心中有气，脸上无光？ 子清，你也埋怨我？ 啊，不不不，是我欠姐姐之情。 哈，算了吧。哎，子清，来来来，坐下喝酒。 不不不不，我坐不住了。之亲许愿，多蒙王公相助。 想是文君，你们不在茶楼赏霜买酒，被这翁知道了，岂非有失脸面？唉，毕竟是父女情深啊。想是我保你再上长安。 蒙王公相助。 告辞了。 送王公。送王公。文君。娘子，你不放我走？ 不放。 当真不放？ 当真不放。 果然不放。 果然不放。 哎呀！哎呀，娘子，你把我吓坏了。 相公，他们来了。文君姐姐，子清为报岳母，老人家连年受苦，有所不忍，故送黄金100锭，白银100锭，绫罗100箱，童女100名。岳父传言，既然文君私婚于相氏，常言相氏有才可依，力图上进，不得不信。 姐姐，小妹苦劝爹爹，目下继父先回成都，只许你姐姐一人归你回府。姐姐，你回去吧。 请小姐回府。 请小姐回府。请小姐回府。 文君。 起来。姐姐，妹妹，我是陆英，正等行装，官人，你我同返成都。 娘子。 弟弟，他到哪里去了？ 岳父大人，远方来客是道司马相如的下落。 远方来客是谁呀？ 南夷客商苗九公。 九公多年未见，快快请他进来。 有请苗九公。 九公拜见老员外。 哦，九公远道而来，一路辛苦了。 员外有所不知，如今这通500里西南夷通道，来往经商马方便多了，只是多亏大汉天子。 哪一个大汉天子？ 啊，就是那司马相如啊。 正是他。 哦，他在我们南夷家乡快3年了。我们南夷女首领杜鹃夫人，31小宴，51大宴，奉为贵宾，十分投机。 啊，杜鹃夫人多大年纪？ 是位年轻美貌的寡妇啊。 哎，妈妈，听乡亲们说，大汉天子是个风流才子，杜鹃夫人要和他招亲啊。 不要胡说。 这个畜生，果然朝秦暮楚。啊，琴弦断了。弦断琴又来，梦断不见人，思断方为情啊，梦中伤。 小姐，啊，这位大先生一去3年，撇得小姐好苦，连杜若这个死鬼也把我忘记了。唉，都变了，变了。 啊，绿荷，看来该把你嫁人了。 啊，不，我不嫁，我跟着你小姐耐心等吧。 绿荷。 大小姐，大小姐，二小姐、二姑爷来了。姐姐，妹妹，姐姐，我想死你了。姐姐，你看，二小姐又是一个大胖儿子，好可爱的小宝贝。姐姐，弟弟现在车上，他嘴里怨你，心里想你呀。 节拍王。姐姐，想是绝非无情无义，他也不会负心。 哎呀，儿啊，你我从来事事看不相同，为父容忍多矣。此人无可救药，你怎么还看不透他？ 这，老爷，婢女可不可以说句话？ 好吧，容你讲来。 我跟小姐一起吃苦，深知小姐没有看错人。有道是丈母看女婿，越看越欢喜；丈人看女婿嘛，越看越出气。有气就有偏见。 你， 哎，休得胡说，下去吧。 义君，姐姐跟爹爹说话，我们到花园一走。 二小姐，请。爹爹。原谅女儿，惜相思之在花，怜相思之贫贱。爹也以为他有才可艺，力图上进，幸喜相思以师父为武帝所宠，拜为大汉天师中郎将。宣武西南之役，征服中华，西作西南夷道，方便通商，历千秋之业，建万世之功。何以爹爹说他无可救药？ 文君。 好叫女儿痛心啊！ 儿啊，他3年不归了，你有多少日没有收到他的家书啊？ 半年以来，音信断绝。 哼，这个畜生，他已经另结新欢了。 爹爹，相思不会。 哎呀，文君，这个旧性不改的浪荡子，可知他在南夷胡作非为，诱惑士民，迷恋了杜鹃夫人。在我同来成都。 来得正好，我要写封书信，拜托舅姑接我二夫，保管他回来。哎，啊，爹爹，你不要气坏身体呀。 不要管我，你速些解释，待我去把酒过换来。 小姐，一封家书召他回来，你有把握吗？我又不能轻付暖意，观今究竟。这，小姐，我去。你去，你怎么去呢？小姐，带上小姐信一封，妙估归去我相从。唤醒岭南风流梦，拆破杜鹃金丝笼。呈上你万缕情丝扎金丝，一曲琴心诉苦衷。哪怕他铁石心肠能当铜，骏马归来快似风。我来磨墨，你快写吧。此茶清凉可口。 杜鹃夫人送来的珍品，两珠子点金晶，喝了舍不得走了。 杜鹃夫人到。 参迎。 请谢老爷。 杜鹃夫人， 请，请。请上座。 杜鹃我去夜郎谷多天，好不挂念你哟。 多谢关照。 呈上珍贵美酒，姑娘们，你们唱吧，跳吧。老爷，怎么样啊？ 歌舞欢乐，此厢大有异趣。 那你就不要再了。 皇命在身，岂岂可乘便而回呀？ 相府啊。 啊，杜鹃夫人。 这不君命君莫休，是我今夜心愁。我看你喝了一家不落酒，莫不是偏有滋味在心头。杜鹃我今夜才把空房守，自告万夫所指我不求。岂奉你风流美貌欺男子，生死心，温柔乡里把你留。我与他已邦邂逅两年久，终难看情义缠绵不罢休。 杜鹃夫人。 悬壶难语在风中，不及男女往来愁。愿做夫人闺中游，坐山同居共回眸。此来不图天子命，欢喜同好随前去。相思不遣风流债，也把你深情为你记心头。看来上帝老虎，定叫他把莲花还。嫂子。 我看你不敢说真话。 我没有说假话。 好了好了，今天不说了。来呀，大旱天时要与民同乐。 我又不会跳舞。 哎呀，我陪你看看去。 这，哎，这。 好你一个大旱天时，我今天总算把你看透了。舅公，那杜鹃夫人不知司马家中有妻？ 有妻无妻，此厢风俗不羁呀。 啊，我找他算账去。 哎呀，绿荷姑娘，你与万金家书今日送到，又何必如此着急呢？啊，我去看看，你在此好好等着。 啊，多谢舅公照应。这里，这里。啊，这是了，请个走。哎呀，你怎么打人？绿荷，你是怎么来的？天上落下呀来，心上欢多多。燕，听九姑说是你来了。陆燕为什么不高兴？快将家书给我啊！ 你说我能高兴吗？3年前夫妻话别洒热泪，想小姐心事淡淡诉情怀。你说此去十载，凌云志早日离，轻薄西行到章台。谁知你踩他肩膀当梯子，到后来爬上高位变梯阶。无依的男儿独孤归，痴心的千金守空闺，望穿秋水思不到，山高水长人不回。老爷说你心肠变，小姐不信请我来，到此一见心凉透，男女情义恰似水。觅新欢抛旧爱，卖酒的日子千万回。3年之内你不返，老爷寄女把家归。你若是杜鹃花里沉迷醉，只怕你误了归期，从此永难见君采。小陆燕见礼还愿得成，实是怕错责怪，是非无意。难道我问君去闺中抱恨？拾起了金锁儿。是为情深。7月初3，7月初3，7月初3。哎呀，来日无多，即当启程了。夫人， 夫人，夫人！老爷，大宅老爷，看见文君夫人没有？我的老爷，难道你做梦不成？是梦是真？大宅老爷，今日启程回朝，先到成都团圆。 当真？小姐，姑爷回来了。小姐，小姐，姑爷回来了。爹爹，他不是回来了吗？ 好，回来就好，回来就就好。 相思无人，无人，有劳夫人出阵相迎。文君。 啊，快快拜见岳父。 岳父大人在上，小婿司马相如，大礼参拜。 哈哈哈哈哈哈！贤婿请起，一家人终于团圆了。 拜见继父。 贤妹妹的还礼。岳父大人，小婿宣武暖意，深蒙皇恩，官迁茂陵太守，全仗岳父大礼。